พี่น้อง อีแม่ฉวีวรรณ ดำเนิน ศิลปินแห่งชาติสาขาหมอลำคนที่ 3 ไปยามอีแม่บุญส่วง เด่นดวง ซึ่งป่วยบ่สบาย พี่น้อง โอ้ย ข้อยเห็นผู้เฒ่าเพิ่นไปยามกัน จั่งแม่นข้อยรู้สึกดีใจ รู้สึกอบอุ่นหาย อีแม่ฉวีวรรณเพิ่นก็เป็นเสี่ยวกันกับอีแม่บุญส่วงเด้พี่น้อง ไปผูกแขนให้อีแม่บุญส่วง ให้ส่วงให้เซาซะเด้อ ให้สมชื่อเจ้าส่วงซะ แม่ส่วง แม่ส่วง เขาเอิ้นแม่ส่วง เจ็บหนักก็ให้ทุเลา เจ็บเบาก็ให้หาย ให้ส่วง คุณหมอรักษา เทวดาคุ้มครองเด้อ อยู่กับลูกกับเต้าไปโดนๆ ป่วยตั้งแต่เดือนมกราพุ้นพี่น้องเอ้ย แต่ก็ว่าดีขึ้นเป็นระยะอยู่ดอก เพราะว่าวันที่ 2 กุมภานี่ วันที่ 2 กุมภา คุณแม่ยังไปร่วมแสดงศิลปวัฒนธรรมหมอลำพื้นบ้าน อยู่ที่งานนมัสการพระธาตุพังพวน อำเภอเมือง จังหวัดหนองคายอยู่ ได้ไปงานพระธาตุพังพวน พระธาตุบังพวนอยู่พี่น้องเอ๋ย แล้วก็ได้ไปนั่งเป็นประมุขประธานในการลำให้เขาเจ้าอยู่ ก็ได้ลำอยู่หลายกลอนอยู่พี่น้อง แล้วก็ดีขึ้นอยู่ดอก ให้ส่วงให้เซาซะเด้อ อีแม่เอ๋ย ให้เป็นกกโพธิ์ใหญ่ กกไฮนา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โค้งให้เจ้าเป็นโค้งไม้สัก หลักให้เจ้าเป็นหลักไม้แก่น แป้นให้เป็นแป้นแผ่นขะยูง มุงลูกมุงเต้าไปโดนๆ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสส่อง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา ให้ส่วงให้เซาซะเด้อ โอ้ย เมื่อวันที่ 2 เห็นอีแม่ไปลำ ข้อยก็ดีใจมาอยู่พี่น้องเอ๋ย ใจชื้นขึ้นมาอยู่ ให้อยู่กับลูกกับเต้า ลาวเป็นผู้งดงาม งามด้วยกิริยาท่าทาง ผู้ใดไปยามลาว ลูกเต้าก็ตามซัง อีแม่หวีไปยามก็ตามซัง นั่งพับแพบแตบขาคือจั่งกุลสตรีนี่ งามงามท่านั่งลาวนั่นน่ะ แต่งชุดมื้อนั้นขึ้นฮ้านขึ้นเวที มื้อบุญพระธาตุบังพวนนั่นน่ะ ใส่ชุด โอ้ย งามหาย อีแม่งามหาย งามเทิงกิริยามารยาท งามเทิงจิตเทิงใจ งามเทิงศิลปะการแสดง อีแม่หวีก็ไปอวยพรให้เสี่ยวเพิ่นดีให้ ให้ส่วงให้เซาซะเด้อ ให้อยู่กับลูกกับเต้าไปโดนๆ อีแม่หวีมาให้กำลังใจแล้วล่ะแม่เอ๋ย เซามื้ออื่นข้อยบ่ถือ เซามื้อฮือข้อยบ่เว้า คันสิเอาแท้ๆ เซามื้อนี้แน่นอนเด้อ ให้ลุกขึ้นสั่นยัน ให้ซันขึ้นค้องย้อง ให้ลุกขึ้นกินปลา ให้ลุกหากินข้าว ลุกเว้ากับลูกเต้าเอฟซีเด้อแม่เด้อ เป็นกำลังใจให้อีแม่บุญส่วง อีแม่หวีก็ไปยามแล้ว ดอกเตอร์ฉวีวรรณ ดำเนิน หรือว่าฉวีวรรณ พันธุ ศิลปินแห่งชาติสาขาหมอลำนี่ล่ะ คนที่ 3 พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ